그냥 적당히 잘 살고 적당한 직장을 잡아야지 라고 생각하는 건 절대 기적을 만들 수 없는 꿈들이야. 이원익이라는 하버드 대학교를 우등 졸업한 사람이 비상이라는 책을 썼거든. 그 사람이 그 책에서 이렇게 얘기하더라고. 꿈은 꿈꾸는 자를 가혹하게 다룬다. 꿈을 꾼다는 것은 죽을 각오를 한다는 말이다. 젊은이가 지을 수 있는 가장 큰 죄는 평범해지는 것이다. 평범함에 안주하는 것이다. 이 말이었어. 꿈이라는 건 그냥 그런 거야. 내가 그 대학에, 그 과에, 또는 그 회사에, 또는 그 분야의 전문가가 되는 걸 꿈꾸는 것만으로도 현실이 매우 가혹할 정도여야 돼. 내가 왜 그 높은 대학을 꿈꿔서, 내가 왜 그 높은 전문직을 꿈꿔서 내가 이 고생을 하고 있나라고 생각할 정도로 나를 힘들게 하는 게 꿈이어야지, 적당히 그 대학쯤 가면 되지, 그럼 오늘 자도 되지 않을까 하는 거는 올바른 꿈의 설정이 아니라는 거지.